벽난로의 집 사람들을 만나보니까 어때? 아버지는 늘 주관이 있어야 한다고 가르치셨거든. 그래서 집안에는 다양한 목소리가 있지. 난 이제 요리하러 갈 건데 너희도 같이 갈래? 좋아. 그럼 바로 출발해. 어? 프레미네, 거기서 뭐해? 난 오랜만이야. 안녕. 너희가 손님으로 왔다고 들었어. 환영해. 우린 요리하러 갈 생각인데 너도 같이 갈래? 전에 여행자랑 페이몬한테 해물 수프를 만들어주고 싶다고 했잖아. 해물수프? 나 입에 벌써 침 고였어. 참, 프레미네, 방금 뭘 찾고 있던 거야? 우리가 도와줄까? 아니야. 난 그냥 혹시 남은 물자가 있는지 물어보려고. 좀 남긴 했는데 뭐가 부족해? 걸량이랑 마실 물. 가능하다면 면포도 같이. 알겠어. 잠깐 기다려봐. 걸량이랑 물? 잠깐. 이게 왜 필요한데? 요즘 임무 때문에 나갈 일도 없잖아. 밥은 우리랑 같이 먹고 있고. 밤에 배가 고파서 좀 챙겨두려고. 키 크려고 그러나 봐. 프레미네, 내가 말했지? 넌 나랑 달라서 거짓말이 서툴다고. 대체 무슨 일인데 나한테까지 비밀로 해야 하는 거야? 저기, 우리는 자리 좀 비켜줄까? 그런 표정은 처음 보는데 혹시 아버지랑 관련된 일이야? 날 따라와. 뭐라도 해야 되지 않을까? 돌아왔구나. 오늘은 사람이 많네. 새로운 친구야? 안녕, 난 벽난로의 집에서 자란 린이야. 넌 이름이... 안녕. 나도 너처럼 벽난로의 집 아이야. 크레이비라고 불러줘. 크레이비? 만나서 정말 반가워. 왜 그래, 리니? 들어본 이름이야? 아니, 근데 벽난로의 집 명단에 없는 건 확실해. 대체 언제 들어온 거지? 아마 아버지가 찾으시는 존재하지 않는 아이 같아. 프레미네, 네가 찾은 거야? 너 아버지한테 얘기 안 했어? 여기에 숨겨주고서 아무한테도 얘기 안 했어. 언제부터야? 보름 전쯤부터. 우리가 푸아송 마을에 왔을 때잖아. 너 지금 무슨 짓을 했는지 알고 있는 거야? 알고 있어. 넌 지금 아버지가 찾는 사람을 숨겨주고 있는 거야. 아버지가 아시면 관련된 사람 모두 벌을 받을 거라고. 아버지는 어떠한 배신도 용납하지 않으셔. 그게 벽난로의 집 규칙이니까. 너도 잘 알면서 왜 그랬어? 그건 알지만 저 애를 그냥 넘겨줄 순 없었어. 린이 작년에 샤플로가 임무 도중 죽을 뻔한 거 기억해? 중독된 채 홀로 복귀하다가 독이 발작했던 그 사건 말이야. 그날 밤 누가 샤플로를 구하라면서 날 깨웠어. 어디서 들린 소리인지는 몰라도 혹시 몰라 찾아간 덕에 샤플로의 목숨을 구할 수 있었지. 이런 유령 소동은 벽난로의 집에서 몇 번이나 있었어. 너도 기억할 거야. 그러니까 그게 다 조회가 한 거라고? 제가 우리 가족을 구했다는 거야? 벽난로의 집을 떠도는 망령이 더 있지 않는 한 다른 가능성은 없어. 크레이비가 우리 적이라면
망령이든 아니든 난 망설임 없이 손을 썼을 거야. 그게 아버지의 명령이니까. 하지만 크레이비는 우리와 함께 살면서 몰래 우리를 도와줬어. 그러니까 난 크레이비를 가족으로 여겨야 한다고 생각해. 영문도 모른 채 크레이비를 처리하는 건 난 못해. 너 뒷일은 생각해봤어? 언제까지고 여기에 숨겨둘 순 없잖아. 결국 들킬 거라고. 모르겠어. 아버지의 명령을 거역하고 싶진 않지만 크레이비를 위험에 빠뜨리고 싶지도 않아. 잠깐 나 좀 따라와. 따로 얘기 좀 하자. 쟤들은 사이가 정말 좋네. 그래? 난 그냥 다투는 거로 보이는데. 아니야, 둘은 엄청 친해. 나도 저런 친구가 있어서 잘 알아. 다만 그 우정이 과연 언제까지 이어질까? 이 집은 너희 생각보다 더 깊고 어두워. 누구도 살아서 여길 빠져나갈 수 없지. 미안해, 리니. 난 그냥 아무도 휘말리게 하고 싶지 않았어. 이거 참 우연이네. 난 딱 그 말이 듣기 싫었거든. 무슨 뜻이야? 어렸을 때 넌 날 형이라고 불렀어. 리넷이 날 오빠라고 부르듯이 말이야. 우린 모두 아버지가 거둔 고아였고 함께 자랐어. 모든 형제 자매 중에서 우리 셋의 사이가 가장 좋았지. 나중에 네가 날 이름으로 부르기 시작한 이유도 알고 있어. 나랑 리넷은 혈연 관계고 벽난로의 집에 입양되기 전부터 서로 의지하는 사이였으니까. 리니, 난... 프레미네, 우린 제일 힘든 시기에 만난 사이는 아니야. 그래도 우리 적지 않은 시간을 함께 했잖아. 너랑 리넷은 내게 누구도 대신할 수 없는 가장 소중한 사람이야. 그러니까 너 혼자 이런 일을 감당하게 둘 수 없어. 절대로. 어떡하지? 린이랑 프레민의 감정이 격해진 것 같은데 가서 확인해 볼까? 비가 오네. 옷을 걷어야겠어. 린이, 프레미네, 너희 싸우는 거 아니지? 프레미네, 너 울었어? 난 괜찮아. 다들 고마워. 우린 함께 많은 일을 겪었으니까 친구라고 할 수 있잖아? 우리가 도와줄 일 없을까? 사소한 집안 갈등일 뿐이야. 내가 있으니까 두 손님은 안심하고 가도 돼. 뭔가 좋은 생각이라도 있어? 보통 손님이 있을 땐 집안 갈등이 과해지지 않는다. 그 말을 하고 싶은 거지? 고마워. 휘말리게 하고 싶지 않았는데 이젠 어떻게 거절할지 모르겠네. 대신 앞으로 너희가 위험에 처하면 목숨 걸고 돕겠다고 약속할게. 나도 마찬가지야. 그럼 본론으로 돌아와서 크레이비를 아버지한테 넘기지 않으려면 아버지가 찾아내기 전에 크레이비의 비밀을 알아내야만 해. 어디에서 온 건지, 벽난로의 집에서 뭘 하려는 건지 알아낸 다음 조용히 내보내는 거야. 처음부터 없었던 것처럼. 그 방법은 이미 시도해봤어. 실패한 거야? 크레이비를 먼 곳으로 데려가 봤는데 얼마 지나지 않아 다시 집에서 나타나더라. 이번에 푸아송 마을까지 따라온 걸 보면 집이 어디에 있든 따라오는 것 같아. 난 망령에 대해선 잘 모르는데. 너흰 뭔가 떠오르는 거 없어? 떠오르는 거라.
유령은 생전의 소원을 들어주면 집념이 사라져서 지맥 안으로 돌아간대. 어디서 들었는지도 까먹었고 효과가 있을지도 모르겠는 얘기지만. 시도해 볼 만한 것 같아. 이따가 소원이 뭔지 물어보자. 근데 프레미네, 그 전에 나랑 약속 하나 해. 약속? 이 일은 우리 둘이 주모자니까 다른 누구도 말려들게 하지 않는 거야. 알았지? 약속할게. 어릴 때처럼 주먹을 부딪혀서 약속하자. 자, 셋, 둘, 하나. 약속. 와! 간 떨어지는 줄 알았네. 동생아, 무슨 일로 왔니? 그리고 언제부터 있었어? 바보 오빠, 아, 바보 프리미네. 바보 여행자, 바보 페이몬. 에? 우리까지? 난 벽난로의 집에서부터 크레이비를 봤어. 이번엔 안 따라온 줄 알았는데 여기에 숨긴 거였구나. 작전 계획은 다 들었어. 발뺌할 생각 마. 나도 낄 거야. 거부하면 바로 아버지한테 보고할 거니까 그렇게 알아. 하야, 협상의 여지는 없는 것 같네. 이렇게 된 이상 다 같이 문제를 해결해보자. 일단 크레이비의 상황을 확실히 물어보고 다음 계획을 세우는 거야. 그럼 지체하지 말고 바로 움직이자. 배부르다. 밥 가져다줘서 고마워. 배불리 먹은 거 맞아? 탁자 위에 음식은 안 건드린 거 같은데? 관찰해봤는데 크레이비는 현실에 있는 물건을 만질 수 없었어. 근데 음식 앞에서 머무는 걸 보면 본인은 정말 그걸 먹고 있다고 생각하나 봐. 자기가 죽은 건 알고 있대? 물어봤는데 답을 안 해줘. 모르거나 질문 자체를 이해하지 못하는 것 같아. 크레이비, 지금 시간 돼? 물어보고 싶은 게 있어. 물론이지. 어? 또 새로운 친구가 왔네? 안녕, 난 크레이비야. 안녕. 크레이비, 넌 어떻게 벽난로의 집에 오게 됐어? 그건 왜? 이유야 다들 똑같잖아. 아렐레키노가 데려왔고 그 후론 이곳에 있을 수밖에 없었지. 하지만 벽난로의 집 명단에 네 이름은 없었어. 난 널 본 적도 없고. 명단? 아, 넌 여기에 대해 아직 잘 모르는구나. 이곳의 관리자는 보기만큼 착하지 않아. 명단도 불완전하지. 애초에 명단에 없는 사람이 태반이거든. 그 애들은 가족이 아닌 실험체로 여겨져서 동료 명단에 없는 거야.
처형 명단엔 있을지 몰라도. 정말이야? 그 아를레키노가... 그 말 증명해줄 사람 있어? 펠은 나랑 가장 친한 친구야. 난 펠만 믿어. 너희 이 이름 들어봤어? 아니, 나도 본인도 친구도 명단에 없더라. 근데 거짓말 같진 않아. 저 나이에 벌써 마술사인 나를 속일 수 있는 게 아니라면. 우리 주제를 바꿔볼까? 크레이비, 넌 소원이 뭐야? 소원? 뭐든지 좋아. 만약 오늘이 네 생일이라면 촛불을 불면서 어떤 소원을 빌고 싶어? 밖에 나가고 싶어. 난 햇빛 아래에서 살고 싶어. 그게 다야? 엄청 간단한 것 같은데. 이 집은 너희 생각보다 더 깊고 어두워. 누구도 살아서 여길 빠져나갈 수 없지. 생각만 해서는 결과를 얻을 수 없지. 나한테 계획이 있는데 들어볼래? 난 가장 흔한 마술 트릭인 눈속임을 써서 크레이비를 햇빛이 있는 바깥으로 데려갈 거야. 리넷, 넌 처형 명단을 가져와. 거기에 크레이비라는 이름이 있는지 확인하게. 프레미네, 넌 푸아송 마을에 남아서 크레이비가 누굴 만나 어떤 말을 했고 또 어떤 일을 했는지 알아봐줘. 우리만 만나지는 않았을 거야. 알겠어. 열심히 해볼게. 그럼 우리는 뭘 하면 돼? 마음은 고맙지만 이건 벽난로의 집 내부 사정이야. 난 너희가 너무 깊게 휘말려서 위험해지지 않았으면 해. 어디 보자. 아버지가 너희는 손님이라고 하셨지? 그럼 아버지 곁에 있어줄래? 그냥 얘기만 나누면 돼. 너희 아버지의 주의를 끌어달라는 얘기지? 내가 마술새를 하나 줄 테니까 혹시 아버지가 뭔가를 눈치채면 몰래 날려줘. 그럼 나한테 경고가 올 거야. 다만 그건 긴급 상황일 때고 아버지가 눈치채지 못하면 연락하지 마. 그리고 저녁에 여기서 보자. 최악의 경우 아버지에게 들키면 그냥 모든 걸 털어놔줘. 손님까지 같이 벌받게 할 순 없어. 이것만큼은 양보 못해. 너희도 조심해. 일단 여기서 흩어지자. 아버지는 아마 근처 해변에 계실 거야. 순조롭게 풀렸으면 좋겠다. 아니, 잘 풀려야만 해. 이게 분쟁을 막을 유일한 방법이니까.
야, 너희구나. 여기서 다시 만날 줄은 몰라. 휴, 원시 모태바다를 벗어난 후 한참을 기절해 있었는데 깨어나 보니까 스네즈나야로 옮겨지고 있지 뭐야. 아니, 폰타인에 아직 볼 일이 남았는데 어떻게 그냥 가겠어? 그래서 억지로 일어나서 혼자 돌아왔지. 무슨 일이 있는데? 내 스승님 스커크를 꼭 만나고 싶었는데 아쉽게도 내가 돌아왔을 땐 이미 떠나셨더라. 묻고 싶은 게 진짜 많았는데 말이지. 그래서 어쩔 수 없이 아를레키노한테 조사를 부탁했어. 폰타인에서 분명 뭔가 단서를 남기셨을 것 같아서. 그랬구나. 그래서 단서는 찾았어? 유감스럽지만 대부분의 정보를 다룰 수 있는 벽난로의 집도 그런 존재 앞에서는 속수무책이더군. 결국 스승님은 지금 날 만날 생각이 없으시다는 거겠지. 하지만 이 문제는 쉽게 해결할 수 있어. 그냥 내가 더 강해지기만 하면. 아휴, 일단 몸부터 회복하라고. 이미 거의 다 나았어. 다 벽난로의 집 덕분이지. 그 엘로라는 꼬마가 만든 수상한 물약을 먹었거든. 마시니까 온몸이 미칠 듯이 아팠는데 그만큼 회복도 엄청 빨라지더라. 이번엔 정말 작별 인사하러 왔어. 무슨 계획에 참여하라고 영감이 사람을 보내왔거든. 한겨울 계획 말인가? 아, 그래, 그거. 아휴, 판탈론에도 있다는데 그 녀석의 일장 연설을 들어야 한다고 생각하니까 진짜 가기 싫네. 혹시 여기 더 머물 방법 같은 거 없어? 리니네한테 무술을 가르쳐주는 게 더 재밌단 말이야. 너랑 겨룰 수 있으면 더 좋고. 네가 전력으로 임하는 걸 아직 못 봤단 말이지. 쓸데없는 생각을 하는군. 나도 이어질 계획에 포함되어 있어서 조만간 이곳을 떠날 거다. 게다가 스네즈나에 남아있는 거상과 고관들이 너를 지명했다는 건 일종의 명예 아닌가. 제발 좀 봐주라. 저 두 녀석. 그래서 벽난로의 집의 손님은 무슨 일로 날 찾아왔지? 그게... 맞아! 리니네랑은 많이 친해졌는데 너에 대해선 아직 잘 모르겠어. 그런가? 자기소개는 이미 했을 텐데. 그렇게 짧은 자기소개가 무슨 소용이야. 적어도 왜 아버지라고 부르는지 정도는 알려줘야지. 좋은 질문인데 사실 나도 궁금했거든. 너희가 모른다는 건 우리의 정보 공작이 훌륭했단 뜻이겠지. 계속 이렇게 해나가면 되겠군. 역시 외교관이구만. 질문 공사를 이렇게 쉽게 흘려버리다니. 다른 볼 일이 없다면 이만 실례하지. 집에 처리해야 할 문제가 남아서 말이야. 잠깐만! 어허, 그것도 꽤 궁금하네. 직접 만나보니까 벽난로의 집 애들은 전부 착하더라. 녀석들을 보면 토냐랑 테우세레가 떠올라. 혹시라도 그 아이들을 배신하면 널 절대 가만두지 않겠어. 내가 왜 아이들을 배신할 거라 생각하지? 넌 이미 벽난로의 집을 한번 배신했다며? 진짜인지는 모르겠지만. 알겠어, 인정할게. 이건 영감이, 그러니까 풀치넬라가 들려준 얘기야. 너 정말로 애들한테 나쁜 짓 한 거야? 내가 뭘 했는지 보단 위대하신 풀치넬라께서 날 어떻게 평가했는지를 듣고 싶군. 그러니까 대충 네가 수많은 동료를 없애고 마지막엔 가족까지 건드렸다고 했어? 반응을 보아하니 소문은 가짜인가 보네. 아니, 표현은 마음에 안 들지만 사실이라고 할 수 있어.
엄밀히 따지자면 일종의 편견이지. 다만 지금은 해명하지 않겠어. 편견으로 진실을 덮는 건 내게 득이 되거든. 난 폰타인에서 자랐을 뿐이지만 나 자신을 폰타인 사람이라고 소개하는 것처럼 말이지. 뭐? 너 폰타인 사람 아니었어? 그럼 그때는 왜 폰타인을 도운 거야? 그 편이 폰타인에서 일하기도 편하고 의심도 사지 않으니까. 다들 내가 고향을 지키려 한다고 여겼겠지만 사실 난 폰타인 출신 아이들을 보호하고 싶었을 뿐이야. 원시 모태 바다는 내게 아무 영향이 없지만 벽난로의 집은 경우가 다르지. 이 정보가 너희의 호기심을 충족해줬으면 좋겠군. 아이들을 위해 폰타인에 남을 정도였다면 배신할 일은 없다고 믿어도 되겠네. 미안, 내가 너한테 편견을 가졌던 것 같아. 말했을 텐데 그건 내게 득이 된다고. 그나저나 벽난로의 집에서 요양하다가 구미가 당기는 이야기를 들었단 말이지. 벽난로의 집에선 가족끼리 갈등이 생기면 한판 붙어서 진 쪽이 양보하게 한다며? 그럼 늘 떳떳하게 겨룰 수 있겠네? 그건 최근의 일이야. 과거엔 그렇게 아름답지 않았어. 진쪽은 모든 것을 잃게 되거든. 목숨까지 포함해서 말이지. 그건 너무 위험하잖아. 바꿔서 천만 다행이네. 지금 분위기는 아주 마음에 들어. 심지어 조금 부럽달까? 이렇게 많은 가족과 함께 지낼 수 있잖아. 가족이 너무 많으면 싸우고 다투기 시작하지. 너도 토니아와 테우세르가 사춘기에 접어들면 무슨 말인지 알게 될 거야. 상상해봐. 테우세르가 풀치넬라의 수염을 뽑아대고 토니아가 머리를 42가지 색으로 염색하는 모습을. 그만. 완전 이해했으니까 거기까지 해. 너 벌써 시간이 이렇게 됐네. 난 이만 가볼게. 여행자, 페이몬, 다음에 어디서 만날지 모르겠지만 기회가 되면 또 겨뤄봐. 그러니까 일단 몸부터 회복하라니까. 알겠어. 그리고 이번엔 고마웠어, 아르레키노. 천만에. 신의 심장을 얻는 데에는 네 공도 있었으니 이걸로 서로 빚은 없는 걸로 하지. 그거 좋지. 그럼 난 간다. 다들 다음에 또 보자. 우리도 슬슬 가봐야겠다. 너도 우리랑 같이 돌아갈래? 왜? 내가 지금 가주기를 바라는 건가? 아니, 그게... 밤바람이 좋군. 난 남아서 생각을 좀 정리해야겠어. 손님 대접이 부족한 건 양해 바라지. 부디 즐겁게 머물다 가도록 해. 어휴, 겨우 저녁까지 버텼네. 타르탈리아가 시간을 끌어줘서 다행이야. 아를레키노는 눈치 못 챘겠지? 미니 쪽은 어떻게 됐으려나? 우리 슬슬 돌아가보자.
얼어붙어라. 헤어. 샷! 작별할 시간이야. 한파가 몰아친다. 헤어. 이게 하늘의 이치다. 핫! 작동. 감기 조심. 헤어. 한파가 몰아친다. 얌전히 있어. 하늘의 이치가 진군한다. 난국이다. 헤어. 한파가 몰아친다. 얼어붙어라. 잠수 준비 완료. 미안. 얌전히 있어.